功課寫好矣，功課寫好矣。咱攏來讀冊，咱攏來讀冊。伊以早佇教冊，伊以早佇教冊。伊規心欲考大學，伊規心欲考大學。金錢毋是萬能的，金錢毋是萬能的。阮囝嘛佇欲歇寒矣，阮囝嘛佇欲歇寒矣。腹肚內無半點目水，腹肚內無半點目水。共烏枋的字七七咧，共烏枋的字七七咧。伊規禮拜攏無去學校，伊規禮拜攏無去學校。叫伊讀冊，伊也無心情；叫伊讀冊，伊也無心情。